มาแล้วจ้า มาแล้วจ้า ช่วงสาวมะปรางเข้าครัวพี่น้องจ๋า เอาบรรยากาศมื้อวานยามมื้อแลงมาให้เบิ่งในครัว กับความวุ่นวายพายหมากอือหมากโตนคือเก่าละจ้า ช่วงนี้ครัวมะปรางก็สิออเดอร์หลายแน่เนาะ ประมาณ 6 โมง ทุ่มหนึ่ง ครัวมะปรางก็สิเป็นสีวุ่นวายวุ่นวาย เพราะว่าลูกค้าก็เริ่มมากินข้าวแลงมาดินเนอร์กันแล้วเนาะ เอา สามแม่ทัพสาวซั่นดอก ครัวมะปราง แล้วก็ครัวติดเค็มอร่อยนัว ครัวติดเค็มพี่แจ็คบูซั่นเด้ แล้วก็อร่อยนัวครัวยายดอกไม้ แม่ยายดอกไม้ซั่นเด้ เชฟสาวดาวยั่วข่อย อยู่ครัวยำพี่น้องจ๋า ยายดอกไม้มาใหม่ รั้งตำแหน่งครัวยำและครัวตำนะเจ้าค่ะ ส่วนสาวมะปรางก็สิเป็นครัวต้มซั่นเด้พี่น้องจ๋า สิเฮ็ดเกี่ยวกับปลากับต้มยำต้มน้ำต้มนี่ แต่ว่าหาลางเทื่อถ้าออเดอร์ผัดหลายๆ สาวมะปรางก็สิโดดลงกระทะมาซอยพี่แจ็คบูอยู่จ้า มื้อนี้ก็สินำเสนอกุ้ยช่ายผัดหมูกรอบซั่นตั่ว กุ้ยช่ายมาแต่สวนแม่ยายสอนพระมันดาเด้อพี่น้องจ๋า ส่งตรงสดๆ จากสวนของครัวมะปรางเราเองนะ ก็ถือว่าเป็นซอฟต์ธุรกิจครอบครัวกันแล้วกันเนาะเบาๆ แม่ยายสอนปลูกผัก ส่งเข้าครัวมะปราง สาวมะปรางก็นำมาประกอบอาหารเพื่อขายให้กับลูกค้า โอ้ย ถือว่าได้กินของสดๆ กันเลยเจ้าค่ะ สาวมะปรางก็สิผัดกุ้ยช่ายอีมาลงตรงเตง สาดเหล้าจีนลงไปแล้วพี่น้องจ๋า เป็นไงเจ้าค่ะ ก็คือสาวมะปรางได้เว้าสู่ฟังแล้วว่า ผัดกุ้ยช่ายครัวมะปรางจะไม่ได้ขาวเลยทีเดียวนะเจ้าค่ะทุกคนจ๋า จะออกปนสีเขียวอ่อนนิดๆ แต่ก็ถือว่ากรอบอร่อยแน่นอนเจ้าค่ะ อ่อนๆ คือกันล่ะพี่น้องจ๋า แต่ว่าก็บ่ถือว่ามีกลิ่นฉุนอีหยังมากมายมาก เมนูต่อไปมันหยังล่ะสาวมะปรางจ๋า ผัดผักบุ้งไฟแดง ในโต๊ะโต๊ะหนึ่งเพิ่นก็สิสั่งหลายอย่าง ก็สิเป็นมีปลา มีตำ มีต้ม แล้วก็มีผัด แล้วก็สิมีผัดผักติดไปนำทุกโต๊ะเด้อพี่น้องจ๋า เมนูผัดผักครัวมะปรางก็ขายดีนะเจ้าค่ะ มามามา สาวมะปรางสิพาไปเบิ่งรังสรรค์อาหารไปเสิร์ฟคุณลูกค้าเจ้าค่ะ พี่น้องจ๋า สาวมะปรางสิบอกอย่างหนึ่งเด้อ ช่วง 6 โมงแลงหรือว่าทุ่มหนึ่ง ถ้าลูกค้าโทรมา ก็เผื่อเวลาให้ตัวเองนิดหนึ่งนะเจ้าค่ะ หาลางเทื่อก็ตำออเดอร์หน้าร้านซั่นเด้ แขกหน้าร้าน สาวมะปรางก็สิพยายามรันออเดอร์หน้าร้าน ให้ลูกค้าที่มาทานร้านได้กินนะเจ้าค่ะ แต่ว่าก็บ่ถือว่าสิจ่งไว้โดนเด้ เมนูโทรสาวมะปรางก็ฟ้าวคือกันพี่น้องจ๋า แต่ว่าถ้ามันชนกัน ลางเทื่อสาวมะปรางก็จำใจพี่น้องจ๋า คนโทรก็ต้องรอนะ สาวมะปรางจะมีไลน์แมนมีหยังบ่ พี่น้องจ๋า สาวมะปรางสิบอกจั่งซี้จ้า ครัวมะปรางจะบอกอย่างนี้เจ้าค่ะ อำเภอโนนสะอาดเราเป็นอำเภอเล็กๆ ซึ่งยังไม่มีบริการขนส่งอาหารใดๆ นะเจ้าค่ะ มาดีลกับครัวมะปราง ครัวมะปรางก็เลยรับออเดอร์โทรเองเจ้าค่ะ รับเองส่งเอง เฮาก็มีพนักงานส่งผู้เดียว หาลางเทื่อออเดอร์ส่งก็ชนกันสามเจ้าสี่เจ้า ช้าแน่ก็ขออภัยตรงนี้นะเจ้าค่ะ แต่ว่าได้ทานของอร่อยแน่นอนเจ้าค่ะ นั่นล่ะ สาวมะปรางก็เลยมาเว้าสู่ฟังซั่นเด้อพี่น้องจ๋า บัดนี้มาเว้าเรื่องลูกค้าสั่งทางเพจพี่น้องจ๋า สาวมะปรางสิบอกทางนี้เด้อว่า ทางเพจเราไม่อยากรับออเดอร์ทางเพจนะเจ้าค่ะ แต่ว่าสาวมะปรางอยากให้โทรซั่นเด้ เพราะว่าก็มีแต่คนในพื้นที่เนาะพี่น้องจ๋า เพราะว่าเพจครัวมะปราง สาวมะปรางไม่ได้มีแอดมิน สาวมะปรางบ่แม่นเพจขายของ ซึ่งมันก็เป็นเพจร้านอาหารเนาะพี่น้องจ๋า ถ้าทักมาสั่งออเดอร์หาลางเทื่อ สาวมะปรางก็บ่ได้อ่าน ก็ยากคือตาเห็นล่ะพี่น้องจ๋า สาวมะปรางก็อยู่ในครัวเนาะ แต่ว่าถ้าโทรมาเสียงมันดังกลิ้งกลาง แล้วก็ได้เว้ากัน ได้สั่งออเดอร์ ออเดอร์มันจะชัวร์กว่านะเจ้าค่ะ แล้วสาวมะปรางก็รับออเดอร์ทางเพจบ่ค่อยได้พี่น้องจ๋า เพราะว่าเราไม่ใช่เพจขายของโดยตรง บัดนี้มันก็สิมีปัญหากับค่าการมองเห็นของช่องสาวมะปรางตั่วพี่น้องจ๋า